가을밤에 쓰는 편지 시 주선호 낭송 박영희 내 안의 나를 만나고 싶었습니다. 뜨겁기만 하던 마음이 조금씩 식어 맑은 시냇물처럼 흐르며 하늘을 닮아 깊어가는 사랑으로 우거지는 녹음 속에 온통 휩쓸려 취기 어린 흥분으로 후둑거리던 심장이 한 장씩 빗발해가는 나뭇잎에 있는 바람처럼 잔잔해져 쉬어가기를 가을은 기다림이었습니다. 이른 봄부터 자기 본연의 빛과 형상을 오롯이 완성해내려던 우주 삼나 만상의 꿈. 그 기다림들이 드디어 견디고 익어서 씨앗 속의 나무 한 그루로 다시 잠들기까지. 사람들은 익숙된 듯이 무심하지만 자연의 이치는 얼마나 경이로운지 모르겠습니다. 그곳을 수없이 지나가면서도 무심히 스치고 그 존재마저 느끼지 못하였건만 지금 그 자리에는 완연한 색으로 물들어 있고 온전한 생명을 품은 위대함으로 우뚝 서서 제 몫을 살아내는 나무와 풀과 꽃을 봅니다. 가을에는 그리움이 더 그립고 보고픈이 더 보고 싶습니다.